பாட்டி வணக்கம் பாட்டி. நல்ல ஒரு பாட்டு பாடுங்க. മലയാളി പെണ്ണാണുത്, ഒരു മലയാളി പെണ്ണാണുത്. മവിലാടും കുഞ്ഞിൽ പിറന്നു, നിന്റെ മവിലാഞ്ഞി കാട്ടിൽ വളർന്നു. മവിലാടും കുഞ്ഞിൽ പിറന്നു, നിന്റെ മവിലാടി കാട്ടിൽ വളർന്നു. ഒരു பாட்டி பாட்டு மறந்து போச்சா? இது ஓன பாட்டு இல்லையா? പെണ്ണഴകെ പെണ്ണഴകെ ഞൊരുഞ്ഞൊടുത്തു പോകാനൊരുങ്ങുകയാണല്ലോ. കടലെന്ന് ചെല്ലണം, കാമകനെ കാണണം, കല്യാണം അറിവിക്കണം, ആലുവ കല്യാണം അറിവിക്കണം. എങ്ങ കൊണ്ടുപോവാ പുള്ളി? எங்க கொண்டு போட போறீங்க? இது யூடியூப்ல வரும். உங்க பாட்டு எல்லா பிள்ளைகளும் பார்க்க என்ன? ஐயா இதெல்லாம் அங்க விடுவாரு பயங்கர பாக்குறீங்க. சரி இப்படி சொல்லுங்க, டாடா சொல்லுங்க. ஓகே.